술 먹고 안녕하세요. 배그하면 잘 된다고 해서 왔습니다. 안녕하세요. 상훈TV입니다. 빨리 하세요. 안녕하세요. 저는 성훈TV의 동생입니다. 오늘의 게스트입니다. 게스트. 맞아요, 게스트입니다. 게스트. 동생이라서 게스트입니다. 헛소리입니다. 일단 이거 해야 되거든요. 이벤트 기간 동안 클래식 모드에서 새우수탄 누적 10회 사용하기. 만약에 댓글에서 게스트 말고 게스트는 안 되나요? 만약입니다. 만약에. 죄송합니다. 일단 1단계를 가보겠습니다. 뭐야? 보상 받아야지. 리더 괜히 줬어 너한테. 자. 야, 나도 아까 남자인데 부두자 아니 내가 거기서 댓글 안 했겠냐. 남자인데 부두자 입고 있거든요. 알겠어요. 저희 형 때문에. 이거 뭡니까 저거? 저 보라색깔 저거 좀 뭡니까 이거? 범인 올립니다. 이거 뭡니까 이거? 총입니다. 이게 어디 봐서 총입니까? 총알입니다. 모르겠고 시험이나 합시다. 총알이 보급을 뚫어서 얘를 죽일라. 아프겠다. 저런. 배구마스터 때려야지. 뒤지게 패. 배구마스터 패야지. 팬다. 아니 진짜 폭죽 날리는데. 와, 쟤 폭죽 날린다. 니 잘 하세요. 와, 폭죽 터진다. 셀카 찍고 난 싶다. 필요 없어. 여기서 뭐하냐? 나 그거 빨리. 찍었어. 오케이. 포토샵 찍었다니. Let's go. 일단 이거는 가자. 전 어디로 갈지 생각했고요. 너 어디 갈까? 빨리 찍어. 궁금해 뒤질 것 같아. 궁금해 뒤져보나. 이씨. 나는 어디로 갈지 진짜 궁금해. 빨리. 아, 왜? 어디로 갈 거야? 니 걸로 가게? 여기로 갈 겁니다. 와 절로 간다고. 그럼 여기로 가겠네. 자기장 아니라도 상관없습니다. 가면 돼. 저희는 살기만 하면 됩니다. 근데 하늘 진짜 이쁘다 근데. 그러니까 형 얼굴로 진짜 예쁘다. 여기 있는 거 보라 색깔 좀 이거 왜 있는 거냐? 사실 형 아니고 눈했습니다. 이건가? 이것 때문에 핑크 색깔로 보이는 거. 오. 알았어. 그렇구나. 검은색으로 바꿔. 오케이. 검정색으로 바꾸면 싫어요? 왜 자꾸 보라색이냐? 그냥 해, 형아. 그냥 못해. 에이씨. 형아 아직- 좀 있으면 다 왔어. 응. 형아 27명 남았거든. 25명 남았거든. 19명 와 싫어요? 이렇게 많이는 처음 해봤는데. 가자. 같이요. 와, 5명 됐을 때 내었습니다, 저. 와우. 난 15명 됐을 때? 모르겠는데. 난 5명 됐을 때 내었어, 참. 귀여운데? 형아, 나 따라오는 거 같지, 왠지? What? 맞네. 나 따라오는 거 맞네. 난 절로 갈 거야. 괜찮아. 난 여기로 갈 거야. 수영만 하면 되기 때문에. 아니 저기 다리가 있네. 형, 다리 있어. 저거 뭐야 알았어. 저거? 저거 곳곳 이거 세워져 있는 거 뭐야? 내 거보다 크네? 아, 진짜 어렵네. 아싸, 이 유튜브가 개꿀. 그냥. 근데 이거 진짜 유튜브에 군인보다는- 올릴 겁니까? 네, 올릴 건데요? 응, 난 와, 진짜- 형아, 다행이다. 와요. 진짜 거의 자기장 아니다. 기절할 뻔했습니다. 너 따라갈, 왜 렉 걸렸다. 이거 뭐지? 잠시만. 탄창 뭐야, 이씨? 야, 여기 연료통 왜 이렇게 많아? 이거 연료통 2개나 있는데, 이거? 형아, 새우 수류탄 찾으면 나한테 줘. 뭐지? 수류탄은 뚜까 팩이. 오케이. 스카우르다, 스카. 아, 이거 안 좋아, 이씨. 안 좋든 말고. 전 지금 이거 드레스인가? 아, 드레스 아닌데. 헛소리 하고 있습니다. 일단 뭐야, 어떤 놈이고? 나는 아니다, 일단. 상자. 오토바이 헬멧. 잠시. 이 네가 쐈지. 아니, 내가 안 썼어. 나 총 없어, 지금. 투구에 맞춰. 아깝다. 수류탄을 죽어라, 이씨. 오케이. 오케이, 수류탄을 처치했다. 와. 게이득. 세열 수류탄. 와, 수류탄을 처치한 거 처음 봤어. 처음에서 봤어. 와, 600 게이득. 유튜브에서만 본 것 같은데 그런 건. 그니까.
유튜브에서 세월수탄 죽인 거 봤는데 내가 죽였어. 대박이다. 아 6배열 났어. 연막탄. 형아 6배열 여기 첫 번째 했을까 두 번째 했을까? 네 마음대로 해. 알았어 첫 번째 했을게. 와 6배열 게이드 유튜브가. 꼭 유튜브 가오는 아닙니다요. 와 세월수탄으로 죽였다. VSS. 자동으로. 자동으로. 와 진짜 내가 와 세월수탄을 죽이네. 일단 일본인 죽였어 심지어. 형 어딨어? 갑자기 누가 들어왔어. 우리 집에 침입했어. 뭐야? 왜 쏘질 않아? 그렇지. 바보 아니야. 형아 내가 형한테 갈게 지금. 이거 내 총 아니가? 나 지금 차에 있거든. 응. 형한테 갈게. 나 내 총 얻었다. 내가 있는 총 얻었다. 나도 내가 있는 총 얻었음. 뭐? AK? 너 저거 스킨 있었냐? 빨간 색깔. 나도 빨간 색깔 스킨 있는데. 차란. 얘 사람 보이는 거 같거든. 니 어디 있노? 나 차 타고 빨리 나한테 와. 나 차 타고 형한테 가려고 지금 하고 있어. 나 뭐 하는 짓이지? 내가 한번 배우를 한번 해볼게. 이거. 몇 배율인지. 나 이거 아닌데. 아 맞다, 나 그거 버렸다. 망했다. 배율을 뭐였어? 응. 아니 나 그거 배율 있는 총 그거 버렸다. VSS. 배율인 총. 내가 어디다가 버렸지 내가. 어디다가 아니고 어떡해. 집에서 버려. 집에서 여기? 그렇겠지. 여기였나? 잠시 기망 여기에서 앞에 있다. 버렸었나? 잠시야 나 바다에 빠지고 있다 지금. 이 맞았나? 이 맞았었던 거 같은데 아닌가? 아 바다에 빠지고 있다 씨. 500m도 안 나. 여기 아니온가? 여기인가? 여기였었던 거. 계속 그래 여기인가? 여기인가? 이거. 그래 여기도 여기. 잠깐만, 이 총님 바꿔? 안 돼. 몰라. 됐어, 필요 없어. 나 다리 건너서 가고 있어. 스카 좋긴 한데 됐어, 필요 없어. 다리에 건너갈게. 나한테는 이게 필요했어. 다리 건너가고 있어. 형아 그런데 왜 도망가? 나 도망 안 갔어. 도망가는 것 같은데 왠지. 니 어디 있는데? 니 왜 다리 올라가노? 홍대 일로 가. 홍대 일로 가려고 왔다. 그래. 바다에 빠지고 있다 이씨. 잠깐. 저 플레이어 가는 것 같다. 씨, 야 잠깐만. 야 너 나 칠 뻔했다. 너 치고 진짜. 있다. 너 진짜 맞고 싶나 너 진짜. 왜 그래? 형아. 야 너 빨리 타. 9mm 탄창 있어? 응? 9mm. 몰라. 아이씨. 봐 좀 씨. 구미 탄창? 응. 몰라. 모르겠네. 없네. 없나 봐. 빨리 가. 타. 잠시만. 아니, 타. 이쪽에 사람이 있다고 뜨거든요. 줄배 어디 있어요? 어디요? 수류탄을 한 번도 못 죽여본 사람이. 내가 운전할게 형아. Let's go. 잠시 바다에 빠져버 있고 또. 다리 건너. 그럴 거야. 다리 건너. 그럴 거야. 빨리. 와 형아 아까 진짜 어이없게 치고 있다. 어차피 내가 소생시켜줬으면 됐어. 그리고 어차피 안 죽었을걸? 맞아. 위치 변경. 내가 뒤지게 펼게. 어차피 쟤 못 맞춰. 어차피 쟤 우리 못 맞춰. 쟤가 아무리 총을 잘 쏜다 해도 우리. 부직. 저 사람이 만약에 굴림보다 해도 우리 못 맞춰. 뭐냐면 아 굴림보였으면 맞췄겠다. 나 굴림보 구독했는데. 뻥이고 안 했는데. 얘 네 맘대로 하세요. 나 어디로 가는 거지 지금? 저기 학교 같은 데 갈까? 네 맘대로 해. 시도 안 갈 거야. 나 아까 보급을 본 거 같은데 기분 탓이겠지. 잠깐만, 보급? 뻥이야. 안 본 거 같아. 잘못 본 거 같아. 렉 걸렸어. 형아? 됐다. 렉 풀렸다. 너 안으로 들어가. 나 안으로 들어갈 거야. 하다. 나 뭐 하는 거지 지금? 막 운전하고 있어. 나 지금 뭐 하는 거냐? 나 지금 어디 가는 건데 너? 나 갈 데가 있어. 너 근데 왜 또 자기장 피하려고 그래? 그냥 계속 어디 가는 거야 나 너? 피할 게 있어서. 어딜 피해? 저 땅구덩이 같은데 피하려. 나 아직도 경기구역 있다고 한가? 아직도 경기구역이 쳤다고.
우리 스쿨 갈까 부치기 갈까? 네 마음대로 해라. 여기 가야겠다. 그래, 걸로 가라. 잘 치웠다. 와, 오케이, 이거 살다. 내려라. 오케이, 비 조금밖에 안 달았다. 비 달았어야 되는데 아깝다. 이런 씨, 그래도 조금이라도 달았다, 이 자식아. 여기 달긴 했니? 니 혼자 올라가라. 안 올라가. 난 올라갈 건데. 니 올라갔었잖아. 그냥 올라가 본 건데. 아, 미쳤고. 아, 부치기에도 이거 있는데. 9mm 탄창 주시오. 9mm 탄창은 왜? 9mm 탄창 주시오. 왜요? 헬프미. 쉬운데요? 허리업. 갑자기? 허리업? 헬프. 아니, 이거 살려달래. 9mm 탄창임? 아니겠지. 니가 있는 거 아닌가? 니가 있는 거잖아, 이거. 내가 있는 거야. 이런 씨. 너 위에 올라가 있나? 아니? 나 여기 있는데. 아, 나 그래? 밑에 있는데. 그래, 나 위로 올라가다 나네. 나 위에서 아무것도 안 터는. 아, 9mm. 나 위에서 소명기밖에 안 터는. 나 개머리판. 개구리. 이거 뭐고, 이거. 몰라. 비 오나? 아씨, 안 돼! 안 돼! 내가 올라간 건데. 다시 올라가자. 형아, 이거 어디다 길까? 나 니 보고 상대방. 여기다 길까, 여기다. 네 마음대로 해. 아이씨. 어디야? 어디야? 야, 근데 비 온다, 야. 그래서 빨리 가자. 난 또 핸드폰에 금 간 줄 알았다. 아이씨. 헛소리 하지 마. 아, 걔 기다려봐라. 나 좀 어딜 거가 있다. 과연 뭘까? 홀로그램. 홀로그램 얻으려고 내가 저까지 갔다. 지금 저희 11시에 찍고 있거든요. 그렇지. 내 편집까지 해야 돼. 맞았냐? 몰라. 내가 아래에 있거든. 그래, 내가. 저기 있다. 여기는 내가 죽일게. 이미 내가 처치했어. 오케이. 땡큐. 이 올라가. 올라가라고, 이 자식아. 총 안 좋은 거밖에 없네. 이거 안 좋은 거. 야, 스카 좋다, 야. 스카 나 안 쓸 거다. 스카 똥쓰기다. 내가 운전하겠다. 싫다. 내가 운전했다. 안 된다. 근데 내 운전석이 있는데 뭐가 어떡하고. 미안하다, 나 내리겠다. 여자인 거 딱 보인다. 당연한. 아니, 타지 하지. Let's go. 너무 근데 원래 니 차가 이렇게 똥쓰레기였냐? 내 차 아니었다. 봐봐. 내 차 아니다. 저런 도둑. 이거 그냥 땅바닥에 있었다. 저거 잠시만, 3이다. 죽여야지. 피하지. 그냥 잘 살게. 진짜 어이없게 뺐다. 얘 진짜 어이없게 줬다. 발소리. 오늘 안 얻을 거야, 다. 다 얻어야지, 그냥. 발소리 경계. 빨리 가자, 그냥. 아니, 발소리 경계. 그럼 이제 내가 운전할게. 아니. 나는 욕심쟁이야. 그럼 부치기가 부치기. 부친키? 일단 이거 보자. 일단 형아. 일단 이거 봐. 자기장 어떻게 작아지는지 봐야 돼. 맞아. 일단 기다려. 나 밑에부터 작아질 것 같아. 밑에부터. 아무튼 어딘가에서 작아질 거야. 일단 우리가 간 데는 망했고. 일단 부치기로 가자, 형아. 꼭 부친키로 가야 하냐? 부치기가 좋다. 좋든 말든 니 뭔 상관이고 내가 가고 싶은데 갈 기다. 응. 니가 운전할 때 니 가고 싶은데 안 갔냐? 안 가는데? 니 갔잖아. 한 번 갔는데? 한 번이라도 갔잖아, 이 자식아. 나 부치기 갈래 했는데 형이 부치기 갈래 했는데 차도 쳤는데? 왜 길이 왜 이렇게 험한 곳이고 내가 험한 길로 가는 건가? 그러니까 형이 험한길로 가는 거야. 왜 안 올라가는 거야? 올라갔다. 가속 붙여라. 알겠다. 나 아까 체력 1 남았었는데 아니 아까 저희가 전판에 플레이를 했거든요. 형이 기절하고 죽었어요. 4명에서 저를 쏘는 거예요. 체력이 완전 조금 있었는데 한 대 맞았거든요. 안 죽었어요. 야, 니 연료통 있냐? 이거 안 움직인다, 이거. 왜 뭐가? 없냐? 연료통. 연료통 없다. 망했다. 전판에 있었는데 지금 없다. 저기서 누가 썼냐? 야, 동시에 내렸다. 니네 어디서?
형 몇 킬 했어? 0킬이다. 아니 1킬이다. 나 3킬이다. 오케이. 나 이제 4킬이다. 잠깐 야 이제 자기장 온다. 4킬이다. 아니 자기장 여기 아주 괜찮다. 떡하니 보인다 여기. 괜찮다. 아주 잘 보인다 여기. 개패 어디게? 잘했어. 내가 운전하고 내가 칠게. 고마워. 땡큐. 줄래? 아니. 사별 줄래 했는데. 아니 안 가고 있잖아 이 자식아. 내놔요 빨리. 형 사별 필요 있어? 응 필요 있어요. 레드노트 저- 필요 없는데? 레드노트 버리고 사별도 버려야지. 땡큐. 사별 꼈네? 사별 버려야지. 레드노트로 버리고 사별도 버림. 오케이. 사비올. 중계 써야겠다. 사비올 어딨노? 나 분명 여기 있다. 홀로그램 레드로리. 저 1등 각입니다. 1등 각이든 뭐 나발이고. 1등 444입니다 지금 저는 지금 444입니다. 아니 그 차가 안 움직인다니까 이거. 차가 안 움직여? 이쪽에서 연료통 있나 보자. 네 바람. 내가 볼게. 조금은 움직인다. 1km씩. 잘 보이죠 뭐하나? 여기. 여기 아주. 이거 아 뭐야? 겁나. 겁나 느리다. 성관탕이네. 야 거기 9mm. 구미가 갑자기 왜? 아니 9mm 내놔 빨리. 몇 시인데? 야 줘봐. 잠시만. 구미리 뭐? 저거. 이거? 저거. 얻어놓을게. 나이스. 아 가자. 잠시만. 나 그게 없어. 저까지 가려면 한 몇 시간은 걸릴 것 같아 저기. 실제로는 몇 시간 걸린다. 누가 왔어? 내가 쏘는 건 아니다. 괜찮아. 괜찮아. 아니다. 형이 죽여봐. 아 빨리. 나 지금 집에서 차량 연료통 얻어야 된다. 형이 죽여봐라. 어차피 뭐 멀리 있어도 나한테 뭐 상관없을 거. 세수탄을 죽여야겠다. 석궁 죽이기 싫은데? 석궁 안 죽인다. 아 계속 멀리서 쏘는 놈 누구? 아 겁나 귀찮지. 난데? 이래 씨. 형이고. 그 사람아 이거 저거. 아니구나 풀이구나. 미안하다 풀아. 내 좀 싸줄게. 가자 빨리. 집 털어야 된다. 형도 집을 털어라 그랬잖아. 네가 해라. 왜 내가 해야 되는데? 귀찮다. 그럼 귀찮으면 말고. 귀찮은 거 나발이. 아 그냥 걸어가. 싫어 됐어. 걸어가고? 죽을래? 뛰어. 아 형이 건다고? 내가 나보고 걸어는 줄 알았네. 네 어차피 연료통 못 갈 거다. 응? 우리 연료통 없잖아. 그러면 돼. 네 얻었나? 배낭 출러졌다. 아 나 어떤 놈이 싸대고. 내 옆에 있다. 여기 DJ 패라. 뒤에 펠라는데 쟤가 튄다. 나보고 어떡하라고. 아까 저거 뭐고 아까 쟤 튄다. 저거 저기 아까 떨어진 거 뭐고 저거. 보급이겠지 뭐. 보급이 퓨 하면서 떨어지냐 저거. 뭐? 폭탄이냐? 그럴 수도 있지. 누가 계속 쏜다. 내 옆에 있다. 뻥이다. 난 모른다. 아 너냐? 형 잘 죽여봐라. 나 붕대부 써야겠다. 아 왜 이렇게 돌아댕기고 저 비에로야. 아 맞아라. 비행기. 떨어져. 빨리 떨어지라고. 떨어져. 떨어지라고. 네가 말하면 그렇게 손쉽게 안 떨어진다. 아씨. 사람 안 보여. 됐어. 비행기 근데 떨어졌나? 비행기. 아니 안 떨어졌다. 씨, 아직도 안 떨어지면 뭐하냐. 쟤 플리즈 형한테 안 떨어진다. 플리즈. 잠시만. 저기 있다. 뚝배기 맞춘다. 아니다. 못 먹는다. 가자. 아니 쟤 맨날 튀냐 이씨. 쟤 맨날 튀어 무슨. 수타 쏠 거군요. 언니 여기 탈출해야 된다. 탈출 형이랑 혼자 잘해요. 오케이. 수타 날려. 수타 일단 혹시 모르니까 날리고. 네 망할 테야 너. 튀어. 내 말이 맞았지. 총대비 치는 거야 나. 아 그래. 응. 오씨 천둥까지 치노 이거. 씨. 왜 이렇게 아프노? 아 괜찮다. 형, 우리가 어떡해. 사투리를 쓰는 이유 내 맘이야. 소리 하지 마라.
아, 니 또 왜 또 사투리 쓰노? 나는 왜 쓰고? 자기가 먼저 썼습니다. 저희 치킨 먹는 각 아닙니다. 그냥 우리 하는 겁니다. 저희 치킨 못 먹어요. 어차피 저희 치킨 못 먹는 거 욕하지 마세요. 나 어차피 혓바닥 혓바닥 잘 아픈데. 해보쇼. 아, 저기 사람 있다. 아주 잘 보이는구만. 저 아닙니까? 니인가 이게? 아닙니다. 아! 왜 죽었나? 야, 잠깐만, 야, 팀 2명 온다. 나 뒤졌다, 야. 이렇게 팀 2명 가면 내가 가면 되지. 아, 문 열어! 내가 차를 치겠다. 문 열어! 차를 한 명 쳐다. 그냥 미쳤냐? 가자. 그냥 튀어다. 아! 니 뭐 하는데? 나 안 죽는다. 나 안 죽어. 니나 소생 안 시켜주니. 어차피 나 죽게 돼 있다 그럼. 니 뒤져라, 그냥. 나는 그냥, 난 뒤질 거다. 나 니 관전하겠다. 싫다. 아이씨. 아 죽었다 이씨. 때마침. 때마침 제가 12등 했네요. 띵. 때마침 제가 5킬을 해서 제가 MVP네요. A급. 와, 너 뭐냐? 너 S 했냐? 아 제가 이번 판 좀 잘했습니다. 자. 아까 스타를 1킬 한 게 돼버렸습니다. 이번 여정은 바이바이. 땡큐. 뭐야 이거?